దుర్ఘటన పట్ల దేశంలో అన్ని వర్గాల్లో కూడా తీవ్రమైన దిగ్భ్రాంతి ఉన్నది, నిరసన ఉన్నది, విషాదం ఉన్నది. ఈ దిగ్భ్రాంతితో, ఈ నిరసనతో, విషాదంతో లోక్సత్తా పాలు పంచుకుంటున్నది. మరణించినటువంటి కుటుంబాలకి ప్రగాఢ సానుభూతిని తెలియజేస్తున్నాం. అలాగే కొంతమంది చావు బతుకుల మీద ఉన్నారు. ఇక్కడ కూడా కనీసం 2 పేషెంట్లు చాలా తీవ్రమైన పరిస్థితుల్లో ఉన్నారు. దానిలో ఒక ఆయనేమో ఎస్ఐ పరీక్షకి హాజరైనటువంటి అభ్యర్థి రవి, మరొక ఆయన, ఇద్దరు కూడా క్రిటికల్ కండిషన్లో ఉన్నారు. ఈ క్షతగాతుల కుటుంబాలందరికీ కూడా మా మద్దతు ప్రకటిస్తున్నాం. ఇప్పుడు తప్పులు అనటం సరైనటువంటిది కాదు. ఇప్పుడు పోలీస్ యంత్రాంగానికి, ఇన్వెస్టిగేటివ్ ఏజెన్సీస్కి పూర్తి సహకారాన్ని మనం ఇవ్వాలి. శాంతి భద్రతల్ని పూర్తిగా కాపాడాలి. సమాజంలో అన్ని వర్గాల ప్రజలకు కూడా భరోసా కలిగించాలి. ఆ బాధ్యత మనమంతా తీసుకోవాలి. ఈ నేపథ్యంలో ఇప్పుడు బంద్లు చేపట్టడం, ఇప్పుడు నిరసనలు చేపట్టడం, వీటిని లోక్సత్తా పూర్తిగా వ్యతిరేకిస్తున్నది. అన్ని రాజకీయ పక్షాలకి, అన్ని సంస్థలకు విజ్ఞప్తి చేస్తున్నది. ఈ దేశాన్ని విచ్ఛిన్నం చేయాలని చెప్పని టెర్రరిస్టులు పూనుకున్నారు. అలాంటప్పుడు మన చర్యలు దేశాన్ని బలహీనపరిచేవిగా ఉన్నట్టయితే టెర్రరిస్టులు ఏం కోరుకున్నారో దానికి మనం మద్దతు ఇచ్చినట్టు అవుతుంది. ఇది బంధులకు సమయం కాదు, ఇది హింసాకాండకు సమయం కాదు. కరీంనగర్లో ఒక పెట్రోల్ బంకుని మూసేయలేదని చెప్పని దాడి చేశారని చెప్పన్నారు ఉదాహరణకు. ఇది చాలా బాధాకరమైనది. దేశం బయట శక్తుల మద్దతుతో లోపల ఉన్న వాళ్ళు కొంతమంది మూర్ఖత్వంతో దుర్మార్గానికి పూనుకుంటుంటే దాన్ని అరికట్టడం కోసం ఉమ్మడిగా మనం పనిచేసేది పోయి మనకు మనమే బంధులు పెట్టి ఆర్థిక వ్యవస్థకి విఘాతం చేస్తే, ప్రజాజనానికి ఆటంకం చేస్తే ప్రజలు టెర్రరిస్టుల దాడి వల్ల, ఇటు రాజకీయ పార్టీల తొందరపాటు చర్యల వల్ల రెంటికి బలవుతారు. కాబట్టి అందరికీ సవినయంగా విజ్ఞప్తి చేస్తున్నాం. ఇక ముందుగా సమాచారం అందిందా అందలేదన్న విషయం వివాదం జరుగుతున్నది. పార్లమెంట్లో కూడా చర్చ జరుగుతున్నది. ఇప్పుడే హోంమంత్రి గారు ఉదయం వచ్చారు హైదరాబాద్కి. పార్లమెంటు 2:30కి ప్రకటన చేస్తారని చెప్పి అన్నారు. దీనిలో 2 అంశాలు ఉన్నాయి. 2 రోజుల క్రితం వచ్చిన సమాచారం చాలా అస్పష్టంగా ఉన్నట్టుగా తెలుస్తున్నది. కాబట్టి దాని ఆధారంగా దీన్ని ఆపటం బహుశా సాధ్యం కాకపోవచ్చు. కానీ అక్టోబర్ 23వ తారీఖున ఢిల్లీలో సయ్యద్ మక్బూల్, ఇండియన్ ముజాహుద్దీన్ చెందినటువంటి టెర్రరిస్ట్, అతన్ని అరెస్ట్ చేశాక ఢిల్లీ పోలీసులు ఇంటరాగేట్ చేస్తుంటే స్పష్టంగా దిల్సుఖ్ నగర్లో, బేగం బజార్లో వాళ్ళ టెర్రరిస్టు బృందం నిఘా వేసి, రికగ్నైజెన్స్ చేసి, బాంబు బ్లాస్టుల కోసం చెప్పని ప్రణాళిక వేశారు అని చెప్పని సమాచారం వచ్చిందని చెప్తున్నారు. అది నిజంగా వచ్చినట్లయితే ఆ సమాచారాన్ని ఆంధ్రప్రదేశ్ పోలీసులకి స్పష్టంగా బాధ్యతతో అందించారో లేదో మనం తేల్చాల్సిన అవసరం ఉన్నది. కేవలం ఢిల్లీలో స్థానికంగా ప్రెస్ నోట్ ఇస్తే మనకు ఉపయోగం లేదు. ఢిల్లీ పోలీసులు ఈ సమాచారాన్ని, ఎందుకు నిర్దిష్టమైన సమాచారం దిల్సుఖ్ నగర్లో, బేగం బజార్లో అది అందిందా లేదా? అందినట్లయితే మన వాళ్ళు ఏం చేశారు? ఈ విషయం మీద దృష్టి సారించాల్సిన అవసరం ఉంది. అలాగే సీసీటీవీ కెమెరా బాంబు విస్ఫోటనం జరిగిన చోట 4 రోజుల క్రితం నుంచి పనిచేయట్లేదని చెప్పి అంటున్నారు. అది టెర్రరిస్టులే దాన్ని చెడగొట్టారా, లేదంటే అక్కడ ఏమన్నా రోడ్డు పనుల కోసం ఏదన్నా నిర్మాణ పనులప్పుడు అదేమన్నా పొరపాటున చెడిపోయిందా? ఏమైనప్పటికీ కూడా దీని నుంచి పాఠాలు నేర్చుకోవాలి. ఒకవేళ అక్టోబర్ మాసంలో కనుక మనకి ఢిల్లీ పోలీసుల నుంచి నిర్దిష్టంగా దిల్సుఖ్ నగర్, బేగం బజార్ ప్రాంతంలో ప్రమాదం ఉందని చెప్పిన హెచ్చరిక వచ్చినట్టయితే అప్పటి నుంచి చాలా జాగ్రత్తగా, అప్రమత్తంగా నిఘా వేసి ఈ 2 ప్రాంతాల్లో సీసీటీవీలు ఎక్కువ పెట్టి
నిరంతరం అప్రమత్తంగా ఉండవలసింది. సీసీటీవీ కెమెరా చెడిపోగానే గంటల్లో దాన్ని బాగు చేయాల్సింది. కాబట్టి దీని మీద దృష్టి సారించి కనీసం భవిష్యత్తులో నిర్దిష్టమైన సమాచారం ఉన్నట్లయితే అది అందరికీ అందేట్లుగాను, ఆ సమాచారం తర్వాత నిర్దిష్టమైన చర్యలు తీసుకున్నట్టుగా ఊరికే కబుర్లు చెప్పడం కాకుండా, మనకు దేశంలో మొక్కుబడి మాటలు ఎక్కువైపోయినాయి. జీరో టాలరెన్స్, కఠినంగా శిక్షిస్తాం, ఎంతకైనా తెగించి పోరాడతాం, ఇవన్నీ మాటలు కాదు. ప్రొఫెషనల్గా చాలా స్పష్టంగా, చాలా పద్ధతి, ఇవన్నీ చాలా బోరింగ్ పనులు, కష్టమైన పనులు, నిరంతరం దానికోసం ధ్యాస పెట్టి పనిచేసేది. అందుకోసం ఏర్పాట్లు ఉండాలి. కానీ ఈవేళ నేను కూడా నిజానికి మా మిత్రులు మేమంతా కూడా చాలా విడియపడుతూనే వచ్చాం. ఎందుకంటే మేము రావటం వల్ల పోలీసు యంత్రాంగానికి ఇబ్బంది కలగకూడదు. మా కోసం సిబ్బంది మొత్తం కూడా దీని చుట్టూ తిరిగి డాక్టర్లు కానీ పోలీసు యంత్రాంగం కానీ అసలు పనికి ఎసరు కాకూడదు. కానీ ఇవాళ ఏమవుతుంది, పోలీసు బలగాలు ఉన్నవే తక్కువ. ఆ ఉన్న బలగాళ్ళు చాలా మేరకు విఐపీల సెక్యూరిటీ కోసమో, వాళ్ళు వస్తే వాళ్ళని చూసుకోవడం కోసమో, మరి బంధులు చేస్తే శాంతి భద్రతల కోసమో వారందరినీ కూడా మళ్లించాల్సి వస్తున్నది. ఆ మిగిలిన వాళ్ళకేమో సాంకేతిక నైపుణ్యం లేదు. పోలీసు నిర్వహణలో రాజకీయ జోక్యం అన్నది మనందరం హైదరాబాద్ నగరంలో ఎన్నోసార్లు చూస్తున్నాం. ఎమ్మెల్యేలు, ఎంపీలు, పార్టీల నాయకులు నేను చెప్పిన వాడిని ఏసీపీగా వేయాలని, నేను చెప్పిన వాడిని ఇన్స్పెక్టర్గా వేయాలని, నేను చెప్పిన వాళ్ళే డీసీపీగా రావాలి, డిఎస్పీగా రావాలని చెప్పాను. అంటే ప్రజల ప్రయోజనాలు, ప్రొఫెషనలిజం కాకుండా మన మాట వినేవాళ్ళు కావాలి అనే పరిస్థితి ఎప్పుడైతే వస్తుందో యంత్రాంగం చాలా బలహీనమవుతుంది. కాబట్టి కనీసం వీటిని చూసైనా సరే మన ప్రజల మాన రక్షణ కోసం, ప్రాణరక్షణ కోసం, టెర్రరిస్టుల నుంచి భద్రత కోసం, నేరాలని పరిశోధించడం కోసం పోలీసు యంత్రాంగం ఉన్నారు, కానీ నాయకుల వెనకాల తిరగడం కోసం కాదు. కాబట్టి ఇప్పటి నుంచైనా సరే నేర పరిశోధన కోసం బలమైన యంత్రాంగాన్ని, ప్రొఫెషనల్ పోలీస్ యంత్రాంగాన్ని పెట్టి, రాజకీయ పార్టీలకి ప్రభుత్వానికి అతీతంగా పెట్టి, స్వతంత్ర ప్రతిపత్తినిచ్చి, వారికి కావలసిన వనరులనిచ్చి, కావలసిన సిబ్బందినిచ్చి, కావలసిన శిక్షణనిచ్చి, పద్ధతి ప్రకారం నేరాలని పరిశోధించే ఏర్పాటు లేకపోతే ఇలాంటివి మళ్ళీ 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 జరుగుతూనే ఉంటాయి. మనం ఎన్ని కబుర్లు చెప్పినా కూడా ప్రొఫెషనల్గా పనిచేయడానికి, స్వతంత్రంగా పనిచేయడానికి ప్రత్యామ్నాయం మరొకట్లేదు. రాత్రే, అంటే లండన్ టైంలో రాత్రే లండన్లో పోలీసులు 3 టెర్రరిస్టుల్ని నిర్బంధంలోకి తీసుకున్నారు. నెల తరబడి నిఘా వేశారు. వాళ్ళ ఫోన్లు ట్యాప్ చేశారు, సీసీటీవీ కెమెరాల్లో మిగతా రకాలుగా ఎక్కడికి వెళ్తున్నారో ఎప్పుడు నిఘా వేశారు. వాళ్ళు పాకిస్తాన్ ట్రైనింగ్ కోసం పోతే దాన్ని కూడా జాగ్రత్తగా నిఘా వేశారు. వాళ్ళ ఇంట్లో ఏం జరుగుతుందో కూడా రహస్యంగా పరిశీలించారు, సాక్ష్యాలన్నీ సేకరించారు, రాత్రి అరెస్ట్ చేశారు, జరగబోయే దారుణాన్ని ఆపారు. ఖచ్చితంగా 1-2 నెలల లోపల శిక్ష పడే ఏర్పాటు కూడా జరుగుతుంది. ఎందుకంటే సాక్ష్యాలు ఉన్నాయి, సరైనటువంటి నిఘా ఉన్నది, సరైనటువంటి పోలీస్ ఇన్వెస్టిగేషన్ ఉంది. మన దేశంలో క్రూడ్గా జరుగుతుంది, పోలీస్ ఇన్వెస్టిగేషన్ జరగడం లేదు. అందుకోసమే స్వతంత్ర ప్రతిపత్తి కావాలి. ఈ టెర్రరిస్టుల విషయంలో కేంద్రమేమో మేము రాష్ట్రానికి చెప్పామంటారు, రాష్ట్రమేమో మాకు నిర్దిష్టంగా తెలియలేదని చెప్పంటారు, ఢిల్లీ పోలీసులేమో మేము సమాచారం ఇచ్చామంటారు. ఈ రకమైన డ్రామాలకు అవకాశం లేకుండా టెర్రరిస్టుల విషయంలో రాష్ట్రాలన్నీ అంగీకారానికి వచ్చి జాతీయ స్థాయి విభాగానికే ఈ టెర్రరిస్టులను నివారించే బాధ్యత కానీ, జరిగిన తర్వాత పరిశీలించే బాధ్యత కానీ ఆ సంస్థకే అప్పగించాలి. దీనిలో మళ్ళీ రాష్ట్రాల హక్కులు మా హోంమంత్రి పట్టించుకోవాలా, మా ముఖ్యమంత్రి పట్టించుకోవాలా, ఈ పోలీసు అధికారులు ఆయన పెత్తనం కింద ఉండాలని చెప్పిన మూర్ఖత్వాన్ని వదిలేసి మన జాతి రక్షణ, మన నగరం రక్షణ, మన దేశం రక్షణ, మన జాతి రక్షణ మనందరికీ అవసరం. కాబట్టి నా అధికారం కావాలన్న కోరిక కంటే నా జాతి రక్షణ ముఖ్యమని గుర్తించి జాతీయ స్థాయిలో ఉన్న సంస్థకే పూర్తి బాధ్యతల్ని శాశ్వత ప్రాతిపదికన చట్టబద్ధంగా ఏర్పాటు కావాలి. రాష్ట్రాలన్నీ ఇప్పుడు ఇలాంటివి జరిగినప్పుడు మేమందరం అన్నీ చేస్తూ ఉంటారు. సమయం వచ్చినప్పుడు ఎబ్బెబ్బే అధికారం మళ్ళీ మా చేతుల్లో ఉండాలని చెప్పంటారు. అందుకే ఢిల్లీలో సమాచారం తెలిసినా కూడా రాష్ట్రానికి సరిగా అందినట్లేదు. రాష్ట్రం ఏం చేస్తుందో పట్టించుకునే వాళ్ళు అన్నట్టు లేరు. రాష్ట్రంలో 10 పనుల్లో ఇది కూడా ఒక పని. మిగతా బంధులు, మిగతా ఉద్యమాలు, రోజువారీ పనులు, వాటిలో ఇది కూడా ఒక పని తప్ప ఇది ప్రత్యేకంగా పని కాదు. అట్లా ఉన్నట్టయితే మళ్ళీ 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 మనం టెర్రరిస్టుల దాడులు దూరవుతుంటాం. దిల్సుఖ్ నగర్ ప్రాంతంలోనే ఇది 4వ దాడని చెప్తున్నారు. 1999లో సాయిబాబా గుడి దగ్గర ఒక బాంబు విస్ఫోటం కాకముందే దాన్ని
నివారించగలిగారు అదృష్టం కొద్దీ. 2002లో ఇక్కడ సాయిబాబా గుడి దగ్గర బాంబు విస్ఫోటం జరిగింది, కొన్ని మరణాలు, కొంతమంది క్షతగాత్రులైనారు. 2007లో గోకుల్ చాట్ దగ్గర, లుంబిని థియేటర్ దగ్గర జరిగినప్పుడు ఇక్కడ కూడా బాంబు పెట్టారు, అదృష్టవశాత్తు సకాలంలో బయటపడింది. మళ్ళీ 2013 2 బాంబులు పేలినాయి, 3వ బాంబుని పేలకుండానే పట్టుకోగలిగారు. అంటే మళ్ళీ మళ్ళీ జరుగుతూనే ఉన్నాయి. కారణం ఏంటంటే మనకు తెలిసినా కూడా శాశ్వత ప్రాతిపదికన సరైనటువంటి సామర్థ్యంతో యంత్రాంగం లేకుండా పోవటం, జాతీయ స్థాయిలో సమన్వయం చేస్తూ టెర్రరిస్టులు కేవలం మన ఊరికి పరిమితం కాదు, దేశం అంతర్జాతీయ సంబంధాలు ఉంటాయి. కాబట్టి జాతీయ స్థాయిలో ఒక ఏజెన్సీ బాధ్యత తీసుకుని పూర్తి బాధ్యత వాళ్ళ చేతుల్లో పెట్టాలి. లేకపోతే మేము సమాచారం ఇచ్చామంటే తప్పించుకుంటారు, వీడి మీద వాడి మీద గిలికజ్జాలు పెడతారు. పూర్తి బాధ్యత వాళ్ళ చేతుల్లో ఉండే ఏర్పాటు కావాలి. దీని నుంచి ఆ అనుభవం నేర్చుకుంటామని చెప్పి ఆశిస్తున్నాను. నష్టపరిహారం రాష్ట్ర ప్రభుత్వం 6 లక్షల రూపాయలు ప్రకటించింది, ప్రధానమంత్రి గారు 2 లక్షలు ప్రకటించారు, నగరపాలక సంస్థ 1 లక్ష ప్రకటించిందని చెప్పి విన్నాము. మరణించిన వారికి పూర్తిగా ఆసుపత్రి ఖర్చులు ప్రభుత్వం పెట్టుకుంటున్నది. క్షతగాత్రులు 1 లక్ష రూపాయల దాకా జరిగిన గాయాలను పట్టిస్తామని చెప్పి అంటున్నారు. క్షతగాత్రుల విషయంలో మాత్రం కొంతమందికి లిమ్స్ పోయినాయి, అవయవాలు పోయినప్పుడు, శాశ్వతంగా నష్టం జరిగినప్పుడు ఆరోగ్య ఖర్చులతో పాటు ప్రభుత్వం నుంచి వచ్చే నష్టపరిహారం కొంచెం పెంచాల్సిన అవసరం ఉన్నది. దానికోసం ప్రభుత్వంతో మాట్లాడతాము. అందరికీ అవసరం లేకపోయినా కూడా ఒక కాలో చేయకపోతే మరి శాశ్వతంగా జీవితంలో వాళ్ళకి సంపాదించే శక్తి తగ్గిపోయింది, పునరావాసానికి బోర్డు ఖర్చు అవుతుంది. కాబట్టి దానికోసం ప్రత్యేక ఏర్పాట్లు కావాలి. అలాంటి వాటికి ప్రయత్నం చేద్దాం. తప్పకుండా ప్రభుత్వం ముందుకు వస్తున్న విశ్వాసం నాకు, దాని గురించి పెద్ద ఆందోళన పడక్కర్లేదు. ఇప్పుడు మనకి ఈ జరిగినటువంటి ఈ దాడుల్లో దెబ్బతిన్న వాళ్ళ ప్రాణాలను కాపాడడం, వాళ్ళని పూర్తిగా వాళ్ళకి భరోసా ఇచ్చి వాళ్ళకి ఏ రకమైన ఆర్థిక భారం లేకుండా ఇంట్లోకి పంపించి ఏర్పాటు చేయడం. రెండోది, నేర పరిశోధన ఇప్పుడు ఇంత జరిగిన తర్వాత సరిగ్గా జరిగే ఏర్పాటు చేసి ఒకళ్ళ మీద ఒకళ్ళు భారం పెట్టకుండా సరైనటువంటి ఏర్పాట్లు చేసి చాలా వేగంగా మళ్ళీ 10 ఏళ్ల తర్వాత కాకుండా 2 నెలల్లో శిక్ష పడే ఏర్పాట్లు చేయటం. మూడోది, ఇక ముందు ఇలాంటి పొరపాటు జరగకుండా పోలీసు యంత్రాంగానికి స్వతంత్ర ప్రతిపత్తినివ్వటం. నాలుగోది, టెర్రరిస్ట్ నేరాల వరకు జాతీయ స్థాయిలోనే పూర్తి బాధ్యత, నివారించే బాధ్యత, నిరోధించే బాధ్యత, నేర పరిశోధన బాధ్యత, ప్రాసిక్యూషన్ బాధ్యత వాళ్ళ చేతుల్లోనే పెట్టి రాజకీయ జోక్యం లేకుండా ప్రొఫెషనల్గా ఏర్పాటు చేయడం. వీటి మీద దృష్టి సారించమని కోరుతున్నాం. ఈ మధ్యలో మళ్ళీ ఇంకోసారి మనం చేస్తున్నాను, ఇది బంధులకు సమయం కాదు, బంధులకి ఏనాడు సమయం కాదు. లోక్సత్తా ఎప్పుడు బంధులను వ్యతిరేకిస్తున్నారు. టెర్రరిస్ట్ జరిగితే బంద్ ఏంటండి? ఈ సంస్థలు ఏమనుకుంటున్నాయి అసలు? బంద్ పేరుతో బలవంతంగా మూయించడం ఏంటండి? జనజీవనాన్ని ఆటంకం చేయడం ఏంటండి? వాళ్ళు మూయించడం ఒప్పుకోకపోతే మీరు దాడులు చేయడం ఏంటండి? అంటే దేశాన్ని విచ్ఛిన్నం చేయాలని చెప్పిన టెర్రరిస్టులు కోరుకుంటే ఆ విచ్ఛిన్నంలో మనం కూడా భాగస్వాములం అయితే టెర్రరిస్టుల మాట నెరవేరినట్టా, లేకపోతే వాళ్ళని మనం ఆపినట్టా? దయచేసి ముందు చూపుతూ ఆలోచించండి. మీ దేశభక్తిని మేమంతా గుర్తిస్తున్నాం, గౌరవిస్తున్నాం. కానీ ఆవేశాన్ని సరైన మార్గానికి మళ్లించి ప్రజలను రక్షించే మార్గాన్ని మనం ప్రవర్తించాలి. కానీ నాయకత్వంలో ఉన్నవాళ్ళం మన ఆవేశానికి లోనై బంధులకు పాల్పడి సమాజాన్ని విచ్ఛిన్నం చేస్తే దానివల్ల జాతి నష్టపోతుంది, భవిష్యత్తు క్షమించదు. కాబట్టి దయచేసి మంచి మనసుతో ఆలోచించాల్సి కోరుతూ, పత్రికలు చాలా గొప్ప పాత్ర నిర్వహించినాయి. ఉదాహరణకు నాకు చాలా విషయాలు పత్రికల నుంచి తెలిసినాయి. హిందూ పత్రిక రాత్రి 1-2 గంటల్లోనే మరి రికగ్నైజేషన్కి వచ్చి గతంలో జరిగిన దాడుల గురించి రాసింది పొద్దున్న పేపర్లో చూడగా. అలాగే జాతీయ ఛానళ్ళు, ప్రాంతీయ ఛానళ్ళు కూడా కొన్ని నిర్దిష్టమైన సమాచారాన్ని చాలా సమగ్రంగా సేకరించి మన ముందు పెట్టినాయి. ఈ రకమైనటువంటి మంచి జర్నలిజాన్ని ప్రోత్సహిస్తూ దయచేసి ప్రజల్లో భయాందోళనలకు లోను కాకుండా ఆత్మవిశ్వాసాన్ని పెంచే రీతిలో మీరు జర్నలిజం కొనసాగించాల్సి కోరుతున్నాం. ఈ దాడులు అయిపోయినాయి కాబట్టి మళ్ళీ దాడులు జరగవని లేవు. కొన్ని సందర్భాల్లో వరుస దాడులు ఉండొచ్చు. అంచేత ఇప్పటి నుంచి కూడా జాగ్రత్తలు తీసుకోవాలి. జనసమ్మర్దం ఉన్న చోట్ల పోలీసు యంత్రాంగం అప్రమత్తంగా ఉండాలి, మనం కూడా అప్రమత్తంగా ఉండి పోలీసులకు పూర్తి సహకారాన్ని ఇవ్వాలి. ఆ రకమైన సహకారాన్ని ఇస్తూ భయానికి గురి కాకుండా, ఆందోళనకు గురి కాకుండా ముందు జాగ్రత్త చర్యలు తీసుకుంటూ అనవసరమైన ప్రయాణాలు ఆపి అవసరమైన ఆపకుండా ధైర్యంతో నిబ్బరంగా ఈ టెర్రరిస్టుల నగ్గరు, వాళ్ళు మమ్మల్ని భయాందోళనకు గురి చేయరు, మా నగరంలో ప్రశాంత వాతావరణం పోదు, కులం పేరుతో మతం పేరుతో మేము విద్వేషాలకు గురి కామని చెప్పని ఆ సంకేతాన్ని మనం అంత ఇవ్వాల్సిన అవసరం ఉంది. హైదరాబాద్ నగర ప్రజలు అద్భుతంగా స్పందించారు. ధైర్యంగా ఏ రకమైనటువంటి ద్వేషానికి గురి కాకుండా, కసికి కోపానికి గురి కాకుండా, పక్కవాడి మీద అనుమానానికి గురి కాకుండా అద్భుతంగా హైదరాబాద్ ప్రజలు వారు స్పందన చూపెట్టారు. అదే స్పందన కొనసాగించి జనజీవనం మామూలుగా ఉండేట్టుగా ఏర్పాటు చేయవలసిందిగా అందరినీ కోరుతూ నేను సెలవు తీసుకుంటున్నాను. దాడి జరిగినప్పుడు సమయం కాదు.
all of India across caste, religions, we are all one, and we will not be caught up by terrorism. And this is not the time for bunts. We are deeply, deeply troubled by the fact that some organizations and parties have now given a call for Bandh. A national tragedy like this is not an occasion for calling for Bandh. This is a time to show to the country that there will be no dislocation in life, that we're all together. There will be no partisan politics in this. If we now politicize these things, we will be yielding to terrorists' efforts. Terrorists want Indian public life and Indian economic life to be dislocated. They want Indian society to be under the fear of terror. Now, we must show to them that India will not yield to that. If you now organize bandhs, if you bully people to close down their shops and establishments, you're actually playing the terrorist game. My request to all the parties and organizations is please channelize your energies constructively and creatively, not destructively. Inadvertently, do not pursue terrorist agenda. Their agenda is to destroy India's economic might and India's social fabric, Indian society's strength and moral fiber. We should not inadvertently, directly or indirectly support that kind of an effort. The second is there is some talk about intelligence failure. I think it's premature to say that there is failure of intelligence on the basis of the information given by Government of India in the past 2 or 3 days. That was non-specific, that was very vague and general. There is no way the police can act precisely at the exact location where the attack takes place unless there is much more definitive information. Therefore, that is not an issue. But the real issue is, on the 23rd of October, I understand that a terrorist from the Indian Mujahideen group, a suspected terrorist called Syed Maqbool, was arrested by Delhi police, and he gave definite information about reconnaissance by the terrorist groups in this area, in Dilsukh Nagar and in Begum Bazar. If that information is true, then we have to now investigate whether that specific information was passed on to Andhra Pradesh police. If they did get the information, did they act in a very sensible manner because the localities are known? For instance, I am told a CCTV camera is non-functional for 4 or 5 days. Now, did the terrorists do it? Did somebody else do it? If the police had specific information about the potential danger in this area, why did they not act in time? Why are there no more CCTV cameras if there is a real danger perceived in this locality? These are issues we should go into, not merely to find fault, but to now rectify in the future, to establish protocols for the future. And finally, all this indicates another much bigger lesson. When something like this happens, we're all united. We all say perfunctory things, that there should be zero tolerance to terror, that all of us should hang together, and that we will punish the guilty no matter how long and how tough it is. But we must do more. When proposals come that there must be a national agency to take care of all anti-terrorism operations, including investigation, almost all states are opposed. That is a shame. This is not a matter of power of this government or that government. This is not a turf war. This nation deserves a competent, highly specialized, sophisticated, well-endowed, technically equipped organization to be able to coordinate all anti-terrorism efforts, including investigation, intelligence, and preventive efforts, and including prosecution. And therefore, it is time now for all parties to get together and create a national agency which has the legal power to investigate and to prevent terror and to prosecute. And the second is the state police. Most of them are politically controlled. Their spine is totally broken. Unless they are given the ability to function independently, unless the police investigation is efficient and independent, we cannot be protected, whether our women and girls on the street or the citizens from terrorist attacks. None of us will get protection. And it's time that we actually restructured the policing, made it independent, reduced VIP security, and focused on professional police functions. If these two results flow from this disaster, that should be gained to the country instead of perfunctory responses. We do hope that the parliamentary debate will actually focus on the genuine responses required for the country to protect our people more and more.
সেগুলোর মধ্যে বিস্ফোরক রাখা ছিল এখানে పార్టీలు కూడా పనిచేశారని చెప్పారు. అట్లాగే వాలంటీర్ ఉదాహరణకి గొప్ప పౌరసత్వాన్ని చూపెట్టారు. రాజకీయ పార్టీలకి ఇట్లాంటి విజ్ఞత ఉండాలి. ప్రజలే పూనుకోవాలి ప్రజల రక్షణ కోసం అని చెప్పాను. పూర్తిగా పోలీసు మొదలు పెడితే పోలీసుల సంఖ్య కానీ వాళ్ళకున్న శక్తి కానీ చాలు. నేను ప్రత్యేకంగా విజ్ఞప్తి చేస్తున్నాను రాజకీయ పార్టీలని ఇలాంటి సందర్భాల్లో దీని నుంచి లబ్ధి ఎట్లా పొందామని ఆలోచన చేయడం కాకుండా పార్టీలకు అతీతంగా మనమంతా కలిసి ఉన్నామని చూపెట్టి సమాజానికి ఆత్మవిశ్వాసాన్ని కలుగజేసి ప్రపంచం మొత్తానికి కూడా ఎలాంటి దుర్ఘటన జరిగినా ఎలాంటి దాడి జరిగినా కూడా భారతదేశం గుండె నిబ్బరం పోదు. ఈ దేశంలో కులం పేరుతో మతం పేరుతో మమ్మల్ని విడదీయలేరు. మా ఆర్థిక జీవనం కానీ సామాజిక జీవనం కానీ దెబ్బతిందని చెప్పి చూపెట్టాల్సిన బాధ్యత ఉన్నది. మనకున్న కోపాన్ని దేశ నిర్మాణం కోసం మళ్లించాలి కానీ కోపాన్ని రాజకీయంగా మళ్లించడం మంచిది కాదు. కొన్ని సంస్థలు పార్టీలు బంద్కు పిలుపునిచ్చారని చెప్పి విన్నాను. ఇది చాలా బాధాకరం. వారి ఆవేదనని ఆందోళనని దేశభక్తిని ఎవరిని మనం శంకించలేం. కానీ మీకున్న ఆవేదనని మీకున్న ఆగ్రహాన్ని నిర్మాణాత్మకంగా మలచాలి కానీ దీన్ని రాజకీయంగా మలిచి బందులు చేయటం, బందుల్లో మళ్ళీ షాపులో లేకపోతే పెట్రోల్ బంకులో మూసిలేదని చెప్పి దాడులు దిగటం, ఇవన్నీ ఏంటంటే చివరికి టెర్రరిస్టులు ఏం కోరుకున్నారో దానికే మనం ఊత వస్తున్నట్లెక్క. టెర్రరిస్టులు కోరుకునేది జన నష్టమే కాదు, జనంలో భయాందోళనలు పెరగటం, సమాజం అల్లకల్లోలం కావటం, దేశం విచ్ఛిన్నం కావటం, ఆర్థికంగా మనం దెబ్బతింటాం. మనం కూడా మళ్ళీ అలాంటి పనులే చేపట్టినట్టయితే మన ఉద్దేశం ఏమైనప్పటికీ కూడా జరిగే ఫలితం టెర్రరిస్టులు కోరుకుందే జరుగుతుంది. రెండోది నేను కోరేది ఇప్పుడు అనుభవం నుంచి పాఠాలు నేర్చుకోవాలి. మళ్ళీ మళ్ళీ జరుగుతుంది. ఉదాహరణకి ఈ ప్రాంతంలోనే ఇది 4వ దాడి. 99లో అదృష్టవశాత్తు బాంబులు ముందుగానే పట్టుకున్నారు, పోలీసులు పసిగట్టి ప్రమాదం లేకుండా చేశారు. 2002లో సాయిబాబా గుడి దగ్గర బాంబు పేలింది, చనిపోయారు, క్షతార్థులైనారు. 2007లో అదృష్టవశాత్తు ఇక్కడ బాంబు పేలలేదు. ఈ నగరం ఆనాడు లుంబిని పార్క్, లుంబిని థియేటర్ దగ్గర, లుంబిని పార్క్ దగ్గర, గోకుల్ చాట్ దగ్గర చాలామంది కోల్పోయింది. కానీ ఇక్కడ బాంబుని ముందుగా పసిగట్టారు. మళ్ళీ 2013లో బాంబు జరిగింది. కాబట్టి ఈ దాడులు మనకి మన నగరంలో కానీ దేశంలో కానీ మళ్ళీ మళ్ళీ ఉంటాయి. అంచేత శాశ్వత యంత్రాంగం దాడులు నిరోధించడం కోసం అని చెప్పని జాతీయ స్థాయిలో పూర్తి అధికారాలు ఇవ్వాలి. మనం రాష్ట్ర ప్రభుత్వాలు ఇలాంటి జరిగినప్పుడేమో అన్ని చర్యలు తీసుకుందామంటారు. ఇది అయిపోయినాక ఒక వారం గడిచిన తర్వాత జాతీయ స్థాయిలో ఉన్న సంస్థకు మన అధికారం ఇచ్చేద్దాం, మన పోలీసుల చేతిలో పెట్టక్కర్లేదు, ఈ దేశం మొత్తం కలిసి వాళ్ళు సమన్వయం చేయాలని చెప్పంటే మళ్ళీ ఒప్పుకోరు. అన్ని రాష్ట్రాలు ఇదే తీరు. కాబట్టి ఇప్పటికైనా సరే వచ్చిన సమాచారాన్ని నిఘా పెట్టి చేపట్టడం, ఇంటెలిజెన్స్ సమాచారం సేకరించడం, ముందస్తు చర్యలు తీసుకోవటం, నిరోధించడం, అయినా దుర్ఘటన జరిగితే వెంటనే ఇన్వెస్టిగేట్ చేయటం, సమర్థంగా ప్రాసిక్యూట్ చేయటం, మొత్తం ఒక సంస్థకు బాధ్యత ఇవ్వాలి. దానికి కేంద్ర ప్రభుత్వానికి అధికారం ఇవ్వాల్సిన అవసరం ఉన్నది. ఆ మేరకు రాష్ట్రాలన్నీ కలిసి రావాలి. మన రాష్ట్రం చొరవ తీసుకోవాలని కోరుతున్నాం. అన్ని పార్టీలు కలిసి మనం కోరుతున్నాం. చివరగా నేను కోరేది
పోలీసు యంత్రాంగాన్ని మనం అచేతనం చేశాం, పూర్తిగా రాజకీయమయం చేశాం. వాళ్ళలో సమర్థులున్నా కూడా చాలామంది కేవలం రాజకీయంలో ఉన్న వాళ్ళ రక్షణ కోసమే సరిపోతున్నారు. మిగిలిన వాళ్ళ బదిలీలు ఏసీపీ దగ్గర నుంచి ఇన్స్పెక్టర్ దాకా బదిలీలన్నీ కూడా రాజకీయ నాయకులు చెప్పినట్టు జరగాలని కోరుకుంటున్నాం. రాజకీయం కోసం వాళ్ళని వాడుకునే యంత్రాంగాన్ని అచేతనం చేస్తే సమయానికి పనికి రాకుండా పోతారు. కాబట్టి నేర పరిశోధనని పూర్తిగా రాజకీయాలకు అతీతంగా, రాజకీయ పార్టీల జోక్యం లేకుండా, ప్రభుత్వం జోక్యం లేకుండా స్వతంత్రంగా ఉండేట్టుగా చేసి ఇన్వెస్టిగేటివ్ కేపబిలిటీస్ పెంచాలి. ఈవేళ బ్రిటన్లో ఈవేళ ఉదయమే, అంటే వాళ్ళ టైము రాత్రి, 3 టెర్రరిస్టులని అరెస్ట్ చేశారు. కొన్ని నెలల పాటు నిఘా వేశారు. వాళ్ళ ఫోన్లు ట్యాప్ చేశారు, సాక్ష్యాలన్నీ సేకరించారు. ఓ పెద్ద దుర్మార్గానికి పాల్పడే ముందే పసిగట్టి వాళ్ళ 3 వాళ్ళు అరెస్ట్ చేశారు. 2 నెలల్లో ఖచ్చితంగా శిక్ష పడుతుంది. సాక్ష్యాలన్నీ ఉన్నాయి, అన్ని సాక్ష్యాలతో అరెస్ట్ చేశారు. ఈవేళ ఈ దుర్ఘటనలో పాల్గొంచుకున్న వాళ్ళు మనకు దొరికినా కూడా 10 ఏళ్ళు పడుతుంది. సాక్ష్యాలు లేకుండా చేస్తున్నాం మనం. ఏ రకమైన నిఘా లేదు. ఊరికే బాధేయటం సాక్ష్యం కాదు, కేవలం బాధడం వల్ల మనకేం దొరకదు ఇంట్రాగేషన్ పేరుతో. కాబట్టి సమర్థమైన యంత్రాంగం కావాలి, ఫోరెన్సిక్ కేపబిలిటీస్ కావాలి, సాక్ష్యాలను సేకరించగలగాలి, ఈ నేరస్తులు నేరం చేస్తారని చెప్పి రుజువు చేయగలగాలి. నేరం జరిగే ముందే వాళ్ళ ప్రిపరేషన్ని పసిగట్టి మనం బయట పెట్టగలగాలి. ఆ ఏర్పాట్లు చేయకుండా మన ఊరికే సంఘటన జరిగిన తర్వాత బేరాల పలికి ఇక ముందు ఇలా జరగడానికి వీల్లేదు, 0 టాలరెన్స్ అంటే లాభం లేదు. అంచేత దయచేసి పత్రికల్ని నేను కోరేది, మీరంతా కూడా అద్భుతమైన పాత్ర పోషించారు. ఈవేళ చాలా విషయాలు మా అందరికీ తెలిసింది మీ ద్వారానే. ఉదాహరణకు ఢిల్లీలో 3 నెలల క్రితమే, 4 నెలల క్రితమే ఢిల్లీ పోలీసులు ఇండియన్ ముజాహిదీన్ వాళ్ళ కార్యకర్తల్ని, వాళ్ళ టెర్రరిస్టుల్ని పట్టుకున్నారు, ఇంట్రాగేట్ చేశారు. దానిలో ఈ దిల్సుఖ్ నగర్లో, అలాగే బేగం బజార్లో రికగ్నైజెన్స్ చేశారు. టెర్రరిస్టులు దాడులకు అవకాశం చెప్పని పసిగట్టారు. ఆ సమాచారం బయటపడిందని చెప్పి నాకు మీ ద్వారా తెలిసింది. కాబట్టి పత్రికలు గొప్ప పాత్రను పోషించినాయి. దీంతోపాటు ఇవాళ పోలీస్ యంత్రాంగం సామర్థ్యాన్ని పెంచి జాతీయ స్థాయిలో టెర్రరిస్టు నేరాల మొత్తాన్ని కూడా పరిశీలించడం కోసం, పరిశోధించడం కోసం, అధికారం ఇచ్చే బాధ్యత కూడా చేపట్టడం కోసం మీరంతా కూడా గొంతు కలుపుతారని ఆశిస్తున్నాను. అలాగే ఎంతమంది పోలీసులు ఉన్నా కూడా మనం కొన్ని జాగ్రత్తలు తీసుకోకపోతే అనవసరంగా జనం గుమ్ముకోకూడదు. ఇక్కడ చూడండి, కొన్ని వేల మంది రాత్రి నుంచి ఇక్కడ గుమ్ముకుంటున్నారు. ఈ జరిగిన దాడులతో అయిపోయిందని గ్యారెంటీ లేదు. మళ్ళీ రేపొద్దున ఇవాళ రేపు దాడుల దగ్గర గ్యారెంటీ లేదు. కొన్ని చోట్ల వరుస దాడులు వస్తుంటారు. అలాంటి జరిగితే మళ్ళీ జనం నష్టం అవుతుంది, జనంలో పూర్తిగా ధైర్యం పోతుంది. కాబట్టి అనవసరంగా జనం గుమ్ముకోడుకొని ఉండటం, ఉన్న సాక్ష్యాలు చెడిపోకుండా దాన్ని కాపాడుకోవటం, మరి కొన్ని కనీస జాగ్రత్తలు తీసుకోవటం, ఇది జనం నుంచి కూడా మనం ఎడ్యుకేట్ చేయాలి. అప్పుడు ప్రజలే తమ రక్షణ కోసం తాము పూనుకున్నట్టయితే, పోలీసులకు మద్దతు ఇచ్చినట్టయితే అప్పుడు ప్రజలకి, సమాజానికి భద్రత ఉంటుంది. ఈ చర్యల కోసం నడుకట్టవలసిందిగా కోరుతూ మరోసారి జరిగినటువంటి ఈ భయంకరమైనటువంటి దాడికి దిగ్భ్రాంతిని వ్యక్తం చేస్తూ మరణించిన కుటుంబాలకి సానుభూతిని,